మీకు గురక బాగా ఎక్కువగా వస్తుందా? ఆర్ డే టైమ్ ఎక్కువగా నిద్ర రావటం కానీ, కూర్చుని చోటే పడుకోవడం కానీ జరుగుతుందా? సో మీకు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉండొచ్చు. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే రాత్రి పడుకున్న తర్వాత ఊపిరి ఆడకపోవటం. సో దీనివల్ల మనకి స్నోరింగ్ అంటే గురక అనేది చాలా లౌడ్గా వస్తూ ఉంటుంది. అండ్ నెక్స్ట్ డే లెగిసిన తర్వాత మనకు చాలా వీక్గా అనిపించటము, ఆర్ కూర్చుని చోట పడుకోవటము, ఆర్ చాలా నీరసంగా అనిపించటం, పని చేయలేకపోవడం ఇట్లాంటివి జరగచ్చు. ఇవే కాకుండా అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న వాళ్ళకి బీపీ కానీ, షుగర్ కానీ, వెయిట్ కానీ ఇవన్నీ మేనేజ్ చేయడం చాలా కష్టమైపోతుంది. సో మీకు కనుక ఈ సిమ్టమ్స్ ఉన్నట్టు అనిపిస్తే మాత్రం ఖచ్చితంగా సింపుల్ డయాగ్నోస్టిక్ ప్రొసీజర్స్ ఉంటాయి. స్లీప్ స్టడీ కానీ ఇట్లాంటివి చేసుకుని సింపుల్ ట్రీట్మెంట్ టెక్నిక్స్ కూడా ఉంటాయి. సిప్యాప్ పెట్టుకోవడం కానీ, లేదంటే వేరే లైఫ్ స్టైల్ మోడిఫికేషన్స్ కానీ చేసుకోవాల్సి వస్తుంది. థ్యాంక్ యూ.